천신만고 끝에 부품 이식할 거 다 이식하고 할자도 다 했어. 이 할자 이 스프링 사과가 날라간 거 다 빼가지고 완전히 분해해서 다시 조립을 했어. 이렇게 이상이 있고요. 이제 일본도 자동으로 변하고. 이 기계는 웬만큼 실력이 있어도 이 기계는 분해를 하면 안 됩니다. 정말 이게 힘든 그 타작입니다. 그리고 나는 이게 베어링이 왜 여기 있나 이랬더니 이 베어링이 여기 얘를 꽉 끼는 거예요. 이게. 뭐 이거도 씌어가지고 이게 충격 맞아가지고 이게 육안으로 모르는데 이게 끼면은 이게 울렁울렁하게 돌아갔어. 이거 다 바꿨어요. 이거 못 씁니다. 안에 다 대를 바꾸고 이 부품 없어진 것도 다 끼우고 이 포탄은 여기 영문을 갖다가 이제 비슷한 걸 갖다 끼워야 돼요. 어쩔 수 없어. 마진도 잘 되고.